นี่คือเป็นภาพน้ำพุง น้ำพุงไหล ไหลแห้งพี่น้อง มันแห้ง น้ำบ่หลายนะมื้อนี้ นี่คือภาพน้ำพุงเต่างอย ผ่านอันนู้นบ้านเต่างอย มื้อนี้น้ำแห้งได้ แล้วก็เอาภาพความเสียหายของผาน้ำล้นมาให้เบิ่งมาให้ชม นี่คือภาพบริเวณผาน้ำล้นบ้านเต่างอยเลยพี่น้อง ผาน้ำล้นบ้านเต่างอย หรือว่าแก่งบ้านเต่างอยล่ะ เลี้ยวไปทางซ้ายมือนี่ก็เสียงเขาเจ้ายกยอจะดุ้งได้สามคน ยืนยกยอจะดุ้งใต้น้ำบ่ได้ ใช้ห่าง ห่าง ห่างได้ เอาห่างลงไปยืนยกยอทางใต้บ่ได้ ท่านว่ามันเลิก มันเลิก อันนี้บ่ใช้ห่างบ่ แต่นี่ยืนอยู่ตรงนี้ อันนี้บ่ได้ใช้ห่าง นี่คือภาพความเสียหายของบริเวณทางลงทางขึ้น แก่งบ้านเต่างอยนะ มันเสียหาย เสียหายเลย นี่คือภาพความเสียหายของแก่งบ้านเต่างอยเนี่ย เรียกว่าผายน้ำล้นบ้านเต่างอยเลยพี่น้อง ผู้ข้าปานคำมาชมมื้อนี้ เอาภาพบรรยากาศความเสียหายของแก่งบ้านเต่างอยมาให้เบิ่งมาให้ชมนะ แล้วก็ภาพบรรยากาศเขาเจ้ายกยอจะดุ้งมื้อนี้พี่น้อง ไทเต่างอย ไทเต่างอยเด้ มายกมายอจะดุ้งบริเวณน้ำพุงเต่างอย พญาเต่างอยแล้วมื้อนี้ นี่คือเป็นภาพความเสียหายของแก่งบ้านเต่างอย หรือว่าน้ำพุงบ้านเต่างอย ผู้ข้าปานคำมาชมก็ได้เอาภาพบรรยากาศอันความเสียหายหรือว่าน้ำพุงแห้งมาให้เบิ่งมาให้ชม หลายเติบบ่ได้มื้อนี้มา มื้อนี้หลายเติบแล้ว นี่คือภาพน้ำพุงบ้านเต่างอยนะพี่น้อง แก่งบ้านเต่างอย เขาเจ้าก็ยกยอจะดุ้งดีนะ ถือกะปลาขาว ปลาขาว ปลาหัวแขก ปลาลังน้ำถือนะ น้ำยังขุ่นนะ มื้อนี้น้ำยังบ่ได้ใสนะ น้ำยังบ่ใส น้ำยังขุ่น ยังขุ่น นี่คือภาพบรรยากาศตอนเช้า เอาภาพเขาเจ้ามายกยอจะดุ้งมาให้เบิ่งมาให้ชม น้ำก็บ่หลาย บ่หลายเด้ มันน้ำแห้ง น้ำแห้ง น้ำก็โตนแห้ง น้ำก็ได้ น้ำบ่หลายปานใด โตนแห้งได้ เสียงดังได้ เสียงน้ำโตน ถ้าตึกแห่เมือแล้วผู้หนึ่งเนี่ย ยังแต่จะดุ้งบาดนี้ แห่เมือผู้หนึ่งแล้ว จะดุ้งนี่เขาเจ้าหากะมาเด้ ตอนนึงบ่ได้เห็นนะ เขาเจ้าหากะมาแล้วจะดุ้งสามคนนะ เขาเจ้าหากะมาหว่างนึงหั้น